병원 안의사 김원장입니다. 조원장입니다. 오늘의 주제는 미루고 미루었던 주제 천식입니다. 그렇죠. 천식은 뭘까요? 천식은 네. 뭘까요? 천식이란 말은 정말 많이 들어봤잖아요. 막 영화에서도 많이 나와, 드라마에서도 많이 나와 하는데 의대 학생들 잡고 야 천식이 뭐야 정의해보라 그러면 되게 대답하기 어려운 게 또 천식이에요. 난 할 수 있어. 폐쇄성 폐질환. 폐쇄성 폐질환. 근데 이게 되게 약간 옛날 개념. 그래? 그래가지고 옛날 사람입니다. 그래서 학교에서 시험 보고 공부할 때는 이게 되게 중요한 요소 중에 하나였어요. 폐쇄성이냐 제한성이냐. 아직 시험에는 그게 많이 나올 수도 있어요. 사실 근데 이제 우리가 이걸 알아보는 이유는 뭐 시험 맞추려고 하는 거 아니잖아요. 보통 그 단어를 들었을 때 이제 공포감과 이런 게 있는데 우리가 이제 입에서부터 뭐 코를 통해서 공기가 들어가고 기관을 통해서 폐로 가는데 이 가지들이 있잖아요. 이런 기관과 기관치들에서 일어나는 폐쇄성 질환이에요. 염증 반응이 자주 일어나고 처음에는 가역적일 수 있어요. 뭐 좋아졌다가 나빠졌다가 할 수 있는데 이게 오랜 시간 계속 지속이 되면은 비가역적으로 좀 바뀔 수 있는 거죠. 기도의 모습을 보면 원래는 이만한 숨 길이 있어서 공기가 자유자재로 드나들잖아요. 숨을 쉰다는 거는 노력이 필요하면 안 돼. 너무나 자연스러워야 돼. 근데 이제 숨 쉬는 것 자체가 굉장히 노력이 필요한 상태가 돼요. 원인이 되는 물질의 자극을 받았을 때 갑자기 기도가 이렇게 나를 보호하려는 것처럼 수축을 해버리고 이 점막 자체가 막 점액을 막 분비를 하고 근육 자체가 굉장히 부어올라요. 그래서 직경이 좁아지면서 공기가 드나들기가 이제 힘들어지는 환경이 되는 거예요. 이게 이제 증상으로 표현이 될 때는 갑자기 기침을 막 한다거나 어떤 특정 환경에 갔을 때 아니면 진짜 숨이 막히는 고통 이런 게 있을 수 있고 특징적으로는 병원에 왔을 때 청진을 해서 들리는 쌕쌕거리 이런 것들이 있습니다. 염증 반응의 연속을 계속 일으키는 게 이제 천식이라고 생각하시면 되겠습니다. 근데 소아천식을 따로 분류하기는 해요. 정확하게 내가 어느 정도의 그런 단계냐 뭐 이런 것들도 있고 성인들은 뭐라죠? PFT를 합니다. PFT라는 거는 풀모너리 펑션 테스트라 그래서 내가 얼만큼의 그런 폐활량을 가지고 있는지 불어서 불면 기계가 분석을 해줘요. 그래프로 나타나서 뭐 이게 몇 퍼센트 이하로 떨어진다 그러면 천식이네요 딱 진단을 할 수가 있어요. 근데 애들은 이 부는 것 자체가 잘 안 돼요. 말을 빨리 알아듣고 잘 따라하는 애들도 아무리 빨라도 4돌 정도는 돼야 되고 저도 이제 대학병원에 있는 친구한테 좀 물어봤어요. 요 파트에 지금 완전히 이게 좀 가능한 나이는? 그렇게 물어봤더니 그래도 5돌? 어렵지. 애들은 이걸로 진단하는 게 상당히 어려워요. 근데 아이러니하게도 아이들의 기관지와 어른의 기관지의 차이는 일단 직경이 좁잖아요. 원래 직경도 좁은데 뭐 조금 더 부었어. 단면적은 사방에서 막히니까 너무 좁아져 버리게 되고 또 점액질을 분비하는 가래를 만들고 점액선 자체가 더 많아요. 어른보다. 똑같은 증상이 왔을 때 이거를 구분을 하는 거에 있어서 일찍 진단을 해주고 빨리 치료로 넘어가야 되는데 5돌 안 됐으니까 이거 아직 불기가 안 되니까 너는 천식이라고 보긴 어려워 라고 하기에는 약간 아이러니하죠. 그렇기 때문에 이제 소아천식과 어른천식이 좀 구분이 되는 게 있어요. 소아천식이 그래도 너무 놀라지만은 않으셔도 좋겠습니다 라고 생각해도 되는 게 나이가 들면서 회복이 되는 경우들도 좀 있어요. 근데 이제 성인이 돼서 이제 진단을 받은 천식들은 조금 더 끝까지 가는 경우들이 많다고 해요. 제가 잊지 못하는 환자 중에 하나가 전문의 따고 나와서 이제 로컬에서 처음 진료를 하는데 천식이야. 그래가지고 얘는 이제 천식이고 그래서 얘기를 했는데 엄마가 그 순간 막 너무 울기 시작을 하는 거예요. 저도 이제 뇌기적 걸리면서 이게 이렇게까지 일인가? 근데 이제 그만큼 그 단어에 대해서 오는 공포가 굉장히 있으신 것 같아요. 옛날 뭐 영화나 드라마에 클리셰 같은 거지. 서울에서 너무 힘들고 전화번호 공기 좋은 데로 전학 가서 살아야 돼. 그치. 창백하고 예쁜 아이가 막 그쵸. 그래서 그때부터 엄마가 이제 너무 막 울고 있고 나는 T잖아? 그 순간에 약간 오류가 났죠. 이 단어로 바로 언급을 하는 것 자체가 너무 공포구나 이렇게 생각이 돼서 사실은 정말 그 환자 이후로 몇 번의 그 밑밥을 깔아놔요.
감기에 걸릴 때마다 유독 쌕쌕거리는 애들이 있어요. 이런 소리는 매번 감기에 걸릴 때마다 나는 건 아니에요. 그리고 어릴 때는 모세기관지염이라는 진단명을 또 많이 쓰죠. 이런 새 기관지가 좁아져서 나는 소리인데 이거 자체는 얘한테 굉장히 힘든 환경이고 이거를 회복을 시켜줘야 되는데 이게 여러 번 있는 아이들이 나중에 천식 진단을 받게 될 수도 있어요. 그러면 약간 엄마가 이제 긴장이 그 정도는 아니니까 몇 번 이제 환자를 만나면서 신뢰가 서로 쌓이면 진단을 최종 받게 만드는 거는 사실 저는 대학병원 보내요. 제가 수련한 병원은 물론 교수님들 너무 훌륭하고 다 좋으신데 센터가 되게 잘 돼 있어요. 알레르기 호흡기 센터가 잘 돼 있어가지고 이 아이가 이제 평소에 뭐 유치원이나 그런 데서 이제 어택이 왔을 때 반응해야 되는 거 뭐 이런 거를 정말 자세히 다 뭐 약사님, 간호사님 다 포함해서 팀으로 움직이면서 막 설명을 되게 잘 해주시거든요. 그러니까 그것 때문에 더 보내는 것도 있어요. 제가 진료실에서 막 짧게 보는 거랑 또 설명을 드리는 게 조금 제한이 있으니까 그래서 오늘 그런 얘기를 나눌 거예요. 하나 때문에 원인으로 생각하진 않아요. 발생하는 그 원인 인자가 되는 거는 이제 각각 개인마다 다를 수 있겠죠. 우리 그때 알레르기 비염 얘기할 때 이런 알레르기 반응 자체는 굉장히 나만 심하게 일으키는 것들이 있는 거잖아요. 나만 감작되는 항원 이런 게 있을 수 있어가지고 그 알레르겐이나 환경적인 요인, 미세먼지 심한 날, 황사 오는 날, 담배, 네, 담배 연기 뭐 요런 이제 그런 외부의 환경적인 요인들에 의해서 더 어그러베이션 될 수가 있어요. 무시할 수 없는 거, 가족력, 알레르기의 가족력. 그래서 교수님들이 처음에 문진할 때 항상 있어요. 부모의 흡연력, 부모의 알레르기 질환 가족력 이런 것들이 항상 있고 유전자들도 관련이 있다 그래요. 유전이냐 유전자가 관련돼 있냐는 또 조금 다른 얘기잖아요. 그래서 내가 이 유전자를 가지고 있느냐 내지는 엄마 아빠가 이런 유전의 소인이 있느냐. 우리가 이런 거를 기관적으로 좀 안 좋다 뭐 이런 표현을 쓸 텐데 근데 감기에 걸렸어. 감기라는 진단명은 사실은 엄밀히 말해서 이제 상기도 질환이거든요. 위쪽에서 일어나는 일들인데 근데 이제 꼭 하기도까지 내려가서 밑으로 내려가서 반응을 하게 되는 것들이 천식의 위험성이 있는 아이다라고 생각하시면 되겠습니다. 당연히 감기 걸리는 이벤트가 적으면 좋겠죠. 천식 자체가 성인들을 보시는 내과 선생님들은 얘를 뿌리를 뽑고 완전히 완치를 해야겠다라고 그걸 목표로 가지고 가시는 분들은 생각부터 조금 바꾸셔야 된다고 설명을 해요. 소화는 되는 경우들이 조금 있어요. 근데 이제 내과 선생님들이 보시는 이제 연세가 좀 있으신 분들은 이거를 조절을 잘해서 썩나지 않게 이제 데리고 가는 거고 이벤트 자체를 줄이는 게 가장 이제 조절을 잘하는 거다라고 말씀을 드리거든요. 그리고 이제 아이들의 경우에는 얘가 쌕쌕거리는 거 힘들고 뭐 이제 그런 거 보는 거는 당연히 싫은데 약을 계속 먹어도 되나요? 약을 계속 써도 되나요? 그래서 막 버티게 하는 경우들이 있어요. 이 아이가 정말 천식이 맞다 그러면은 약을 안 먹고 버티게 하는 것 자체가 나중에 이거를 증상의 시퀄레를 남기는 확률이 더 높아지는 거예요. 이벤트를 적게 만들어주고 힘들지 않은 상태의 컨디션으로 유지할 수 있게 만들어주는 것 자체가 치료예요. 알레르기 비염 이제 복습을 하자면 그 알레르기 행진이라고 나왔잖아요. 초반에 뭐 이제 식품 알레르기, 뭐 아토피 이런 것들 나오고 그 다음에 이제 약간 그런 모세기관지염, 천식 이런 거 나오고 끝까지 가는 게 알레르기 비염이다. 요 행진을 얘기했었는데 천식이 그러면서 좀 줄어들어요. 이제 피크가 조금 올라왔다 줄어드는 게 있기 때문에 아이들의 천식은 어른들이 진단받는 것보다는 희망적일 수 있다. 제 친구들 중에도 어렸을 때 천식이었던 친구들 좀 있어요. 그때 우리 왜 출연했던 소아응급실 박준성 선생님도 굉장히 심한 그런 천식이었다고 하고 굉장히 알레르기 질환을 모두 가지고 있죠. 비염도 심하고 뭐 천식도 심하고 자기가 어렸을 때 되게 막 병원 많이 다녔다고. 근데 되게 건장하게 컸잖아요. 그러니까 이제 이게 어린 시절 시기를 잘 보내고 나면 뭐 성장을 하거나 크는데 뭐 공부하는데 그다지 지장 없이 클 수 있습니다. 진단이 항상 쉽지는 않거든요. 그래서 이 진단 자체를 가능성으로 먼저 설명을 해요. 이 천식은 그 온셋 자체는 5세 이전인 경우가 많은데 아까 왜 검사하는 거는 5세가 넘어가야 또 쉽다 그러잖아요. 그래서 우리가 수정 천식 지표라는 게 있어요. 이런 항목에 해당되는 친구들은
천식일 확률이 거의 높다로 평가를 하는 건데 아까 왜 쌕쌕거림 천명음이라고 하죠. 의사가 진단한 천명음이 이제 최소 1회 이상이고 연회 4회 이상인지 이걸 보는 거예요. 되게 중요한 게 엄마들이 병원에 와서 맨날 쌕쌕거렸다 그래요. 자는데도 쌕쌕거렸어요. 사실은 이게 기관지 소리가 아니고 코에서 나는 소리일 때가 있거든요. 쌕쌕거렸다고 하는데 의사가 청진을 했을 때는 이 하기도 소리는 괜찮다. 그러면 얘는 천명음은 아닌 거예요. 다행이지. 천명음이 아닌 거는 좋은 거니까. 만약에 조금 의심이 든다. 그럴 때는 이제 정확한 청진이 필요합니다. 청진을 안 하고 가끔 진행되는 감기 치료들은 항상 저는 졸라서라도 청진을 하고 오라고 이제 말씀드려요. 정말 몰라. 청진을 안 하면 모를 수밖에 없는 거기 때문에 이제 청진기 쓰는 과가 거의 없지만 소아과, 내과 정도만 남았지만 아직까지는 이거는 청진기로 들어야 되는 것 같아요. 주 진단이 있어요. 그래서 주 진단이 부모 중에 한 명이 천식. 근데 이것도 중요해요. 의사가 진단한 천식. 제가 어렸을 때 천식기가 있었어요. 이런 거 아닌 거죠. 엄마 아빠가 진단받은 천식. 애기 당사자가 아토피. 이것도 의사가 진단한 아토피. 얘가 아토피 끼가 좀 있어요. 이런 게 아닌 거예요. 그러니까 약간 거기서 좀 스트릭트해지는 거죠. 그리고 흡입 항원에 대한 감작이 있는 경우 이 세 가지 중에 한 가지 이상을 만족하면 주 진단에서 이제 한 가지 이상이 되는 거고 부 진단은 감기가 아닌데 그 천명음이 있는 경우 그리고 혈액 내에 호상구 수치가 4% 이상일 때 식품 항원에 대한 감작이 있을 때 이 중에 두 가지 이상. 근데 이 혈액 내 호상구 수치 보려면 피 검사를 해야 되잖아요. 그러니까 이게 또 사실 쉽지는 않거든요. 그러니까 이게 약간 나이 제한도 확실히 있을 거고 어떤 애들은 또 용감하게 그냥 검사를 잘 할 수 있는 반면 트라이 했다가 못하는 경우들도 있잖아요. 그런 거를 감안해서 이 수정 천식 지표를 만들어 놓은 거예요. 여기에 이제 해당이 되는 경우에는 조금 더 우리 아이는 천식에 가깝구나 라고 생각하셔도 됩니다. 중증도 자체도 굉장히 단계를 나눠서 보는데 야간 증상이 있는지 그때마다 이제 쌕쌕거림이 있는지 부모의 유전이 있는지 다른 알레르기 소인이 있는지 이런 게 좀 들어갑니다. 이게 알레르기에 묶여가는 질환이기 때문에 알레르기 검사는 한번 하는 게 좋아요. 알레르기 검사가 크게는 두 가지로 나눌 수 있는데 피로 뽑아서 보는 뭐 마스트나 뭐 이뮤노캡 검사 이런 것들이 있을 수 있고 스킨 프릭 테스트라 그래서 이렇게 등 같은 데다 하나씩 따요. 요런 데 하기도 하고 그래서 특정 항원에 대해서 반응을 하는지 보는 것도 있는데 요게 어떻게 보면 장점은 비용도 조금 더 싸고 정확도도 높은 편이에요. 근데 괴로우실 수 있어요. 이게 차라리 한 번 물려서 피를 뽑는 게 낫지 하나씩 바늘로 막 이렇게 따는 거란 말이에요. 그래가지고 사실 로컬에서는 하기가 쉽지가 않아요. 이 스킨 프릭 테스트가 필요한 것 같다라고 할 때는 저도 역시 또 대학병원 보내요. 우리의 그 알레르기 팀이 그거를 좀 이제 가능한 아이들은 해주시거든요. 두 가지 중에 검사를 나는 요걸로 해보고 싶다 하는 경우에 이제 동네 병원에서 피 검사는 가능한데 피부 그 단자 검사는 좀 쉽지가 않으실 거예요. 어른의 경우는 해볼 수 있죠, 당연히. 각자의 검사는 장단점이 있습니다. 치료는 아이들의 경우든 어른의 경우든 거의 비슷한데 1번은 이런 이벤트가 오지 않게 하는 거예요. 원인 회피. 이거는 모든 알레르기 질환이 다 똑같은 것 같아요. 원인을 안 만들려고 하는 거죠. 나는 진먼지 진드기에 알레르기가 심하게 있다. 그러면은 집에 진먼지 진드기가 못 살게 하는 환경으로 만들어야 돼요. 친구를 깨끗하게. 그쵸. 그리고 웬만하면 패브릭 쓰지 말고 55도씨 이상에서 자주 빨아주고 알레르기 침구 이런 것도 있잖아요. 그래서 알레르기 침구 쓰고 봉제 인형 많이 가지고 논다거나 이러면 이것도 안 할 수 있게 만들어주는 게 좋아요. 진먼지 진드기라는 녀석이 되게 습하고 또 더운 환경을 좋아해서 알레르기 보시는 교수님들이 맨날 이제 집안 온도 낮추세요, 습도 너무 높이지 마세요 막 이런 얘기를 많이 하세요. 참 아이러니해. 근데 권장하는 온도가 18도에서 막 20도 되게 춥잖아요 사실. 그래서 교수님들이 옷을 껴입고 집안의 온도는 낮추고 이런 얘기를 많이 하세요. 알레르기가 없는 친구들 그리고 영유아에서 권장하는 온도 자체는 23도에서 5도 정도 맞추라고 하고 습도도 한 5, 60% 맞추는데 근데 그러면 또 진먼지 진드기의 측면에서는 높잖아요. 약간 알레르기 있는 친구 없는 친구 좀 나눠서 생각하긴 해요. 진단을 받았어. 그러면은 약물 치료를 잘 하셔야 돼요. 다
다른 것들도 다 그렇잖아요. 뭐 예를 들면 어른들이 많이들 회피하시는 것 중에 혈압약, 당뇨약 이런 거 약 한 번 먹으면은 못 끊는다고 들었어요. 그 사이에 몸이 더 안 좋아지면 나중에 점점 더 비가역적으로 바뀔 수 있는 거예요. 크게는 조절제랑 완화제로 나뉘어요. 근데 이 조절제라는 거는 빈산의 아랫부분들을 치료하는 거예요. 평소에 계속 관리를 하고 있는 거예요. 흔히들 많이 쓰시는 뭐 흡입 제제들 있거든요. 많이 알고 계시는 이름도 있어요. 신빅, 렐바, 풀미칸, 뭐 우리가 이제 여기서 처방하는 것 중에는 그런 것들도 있고, 치료를 했는데도 갑자기 이제 조금 막 증상이 올라올 때가 있을 거 아니에요. 갑자기 어떻게 온다. 그럴 때는 속효성 진정제를 쓰는 거죠. 빨리 이제 좁아진 기관지를 넓혀주는 약을 쓰는데, 말 그대로 속효성이잖아요. 일시적으로 너무 힘든 거를 풀어주는 거지. 천식 진단 받으면은 병원에서 이만큼 그 네뷸라이저 할 그 용액을 주시기도 하고, 조금 큰 아이들은 이 디스펜서 같은 거 쓰면서 이렇게 치 뿌리는 거 많이 보셨잖아요. 그런 거에 대한 교육을 계속해요. 이거를 꾸준히 쓰는 거고, 그래서 이런 이벤트가 많이 안 생기게 하는 거고, 이벤트가 발생을 했어. 그럼 막 그때마다 매번 대학병원 갈 수는 없으니까 그럴 때는 얼른 증상 완화제 가라앉혀주는 걸 쓰는 거예요. 흔히 말하는 벤톨린. 감기에 걸릴 때마다 벤톨린 처방해주세요 하는 집들이 많아요. 요즘에는 집에 휴대용 네뷸라이저를 가지고 계신 분들이 많아가지고 육아템처럼 처음에 딱 사시는 것 같아요. 코 빼는 기계처럼 네뷸라이저를 다 하나씩 집에 막 가지고 있어요. 근데 약이기 때문에 필요할 때만 쓰는 거예요. 안 쓰면 좋지. 천식을 진단 받으면 쓰는 거지만 매번 그거를 막 평활건을 열어줘가지고 가래를 빼려고 이러실 필요는 없어요. 그냥 콧물 넘어가서 가래가 나오는 거다. 그러면은 그거 쓴다고 효과도 없어요. 이거랑 똑같이 기관지 확장제로 작용을 하는 게 패치가 있어요. 이것도 맨날 달라 그래. 기침 패치로 많이 얘기를 하세요. 기침 패치 주세요, 기침 패치 주세요 이렇게 하시거든요. 기침 패치가 아니에요. 기관지 확장제예요. 그래서 만약에 정말 우리 아이가 너무 밤에 기침이 심한데 그걸 붙였더니 너무 편안하게 자더라. 이러면 얘는 천식일 가능성이 있는 거예요. 답답해질 때는 뭐냐면은 패치를 이미 막 붙이고 와. 청진을 시작하려고 그러면 몸에 붙어 있는데 소리는 아무렇지도 않아. 이게 붙어서 괜찮은 건지 모르겠는데 처음에 가슴 소리가 안 좋다 그랬어요. 그러면은 청진을 안 하셨어요? 라고 얘기할 때가 좀 깜짝 놀라요. 청진 안 했는데 이거 왜 줬어? 이렇게 되는 경우들이 있어요. 근데 이게 막 엄마들이 계속 달라 그래. 그러면 그래 하면서 주시는 경우들도 생길 거란 말이에요. 상기도 증상들이면 이비인후과 선생님들이 보실 때도 있고 하는데, 청진을 안 하고 받은 패치면 정말 의미가 없어요. 그건 아예 안 쓰시는 게 좋아요. 속효성 기관지 확장제들은 많이 쓰면 부작용, 리스폰스가 떨어지는 것도 있고 떨림이 생길 수가 있어요. 애가 막 갑자기 잠도 안 자고 막 흥분해. 그러면은 이거는 안 쓰는 이만 못한 거죠. 어르신 선생님들은 패치 자체를 처방을 하지 말자 이런 얘기도 많이 하세요. 정확한 진단 중요하고, 그 다음에 이제 컨트롤도 중요하고, 약을 이만큼 주셨을 때는 이만큼 잘 쓰는 것도 중요합니다. 집안의 환경 관리. 애가 천식인데 아빠가 막 집에서 담배 피워. 이거 말짱 꽝이지. 꽤 있어. 이 아이는 천식의 가능성이 높은 아이니까 집에서 환경관리 잘 해주셔야 돼요. 근데 이제 엄마 아빠 흡연력을 물어보면 집에서는 안 펴요. 밖에서 피고 들어와요. 다 연관이 있어요. 예전에 이제 교수님들 진료에 따라 들어가면 진짜 많이 혼내세요. 아들 같고 막 딸 같고 이런 연배가 되면 진짜 많이 혼내시고, 애완동물 키우는 거. 걔가 중요해, 얘가 중요해 막 이런 얘기 하시고 그랬어요. 근데 애완동물은 사실은 말하기 좀 어려운 부분들이 있으니까 이제 언급은 항상 드리죠. 이게 악화 요인이 될 수 있다. 제 환자들 중에 이제 천식 진단 받고 하는 친구들이 있어요. 머릿속에 떠오르는 친구들 있는데, 이 아이의 이 액티비티를 믿지 말라 그래요. 겉으로는 너무 잘 놀아. 막 뭐 괜찮은데 막 청진을 해보면 난리가 있는 경우들이 있거든요. 이런 아이들은 갑자기 또 어택처럼 응급실 가야 해결이 되고 그런 방향으로 바뀔 수가 있거든요. 우리가 위험 인자라고 생각하는 것들에 대해서 너무 또 겉보기로 판단하지만, 원인 인자 중에 많이 나오는 거 진먼지 진드기, 꽃가루, 곰팡이, 반려동물, 바퀴벌레, 그리고 음식물, 내가 이제 반응하는 음식물, 너무 과격한 운동, 비만. 악화 인자는 뭐 기후 변화,
대기 오염, 담배 연기, 감기와 같은 상기도 감염, 격렬한 운동, 또 약물, 식품 첨가물, 그리고 마지막에 스트레스. 이제 우리 아이가 어떤 거에 반응하는지는 이제 엄마 아빠가 조금 더 유심히 봐야죠. 운동을 또 안 할 수는 없잖아요. 갑자기 차가운 공기에 노출이 되는 환경이거나 막 아침 운동 막 새벽, 겨울 새벽에 뛰고 막 그쵸, 그런 거라거나 뭐 알레르기 소인이 있는 친구들이 그런 꽃가루 뭐 이런 것들 먼지 이런 거에 더 반응하는 경우도 많잖아요. 그래서 사실은 외부 운동보다는 실내 운동이 더 낫고 그리고 조금 습한 환경 이런 게 좋으니까 그래서 수영 많이 권장하죠. 옛날에 박태환 선수도 처음에 어릴 때 약간 소아천식 얘기가 있어서 시작을 했다 뭐 이런 인터뷰를 본 적이 있는 것 같아요. 사실 그런 흡입제의 사용은 크게 문제는 없다고 돼 있어요. 이거를 오히려 사용하는 게 꺼려직해서 안 쓰다가 가역성을 잃어버리게 되면 만성 폐쇄성 폐질환 쪽으로 가는 경우가 더 많다고 돼 있어서 병원에서 얘기해주는 가이드에 맞춰서 하시는 것 정도는 오래 써도 큰 문제는 없다고 돼 있습니다. 일단은 그 집에 아까 증상 완화제 그거를 먼저 써야죠. 그런데 이제 썼는데도 평소처럼 반응이 빨리 안 나오거나 바로 또 연이어서 계속 숨 쉬는 걸 힘들어한다. 그러면 응급실에 가시는 게 좋아요. 심할 때는 이제 전신 그 스테로이드 먹는 스테로이드나 아니면 주사 스테로이드나 이런 거를 쓰기도 하니까요. 그래서 뭐 이제 일단은 평가가 중요하고 아스마 어택이라고 이제 입원하는 경우들도 있거든요. 주사 스테로이드제를 뭐 한 3일 동안 고용량으로 쓰면서 얼른 진정시키기도 해요. 왜냐면 이거는 숨이 막히는 질환이 아니에요. 넘어갈 수도 있어요. 너무 무섭지. 그러니까 이제 그 어택까지 안 가게 하는 게 이제 포인트입니다. 종이컵 같은 데다 끼워가지고 여기다 이렇게 해주라고 설명을 드려요. 여행을 길게 가거나 할 때는 해당 지역의 전압까지 확인을 해가지고 이걸 못 쓰는 상황이 안 생기도록 220V 쓰는데 안 맞으면 가서 애가 어택이 왔을 때 뭘 어떻게 할 수가 없잖아요. 뭐 여행지에 갈 때 이제 천식 진단 받은 아이들은 뭐 약도 충분히 부족하지 않을 정도로 미리 의사랑 상의해서 받아가고 그런 어택이 오는 상황에 이제 쓸 수 있게 그 네뷸라이저도 가져가시고 미리미리 그런 거를 이제 여행 전에 전압기 같은 걸 챙기셔야 되겠구나. 그렇죠. 이제 2, 3년 동안 그런 이벤트가 없으면은 교수님이 풀어주세요. 소인이 굉장히 낮아져 있구나 라고 해서 약물도 줄여주시고 이렇게 해주시고 호발하는 시기 자체가 5세 미만이니까 5세 전후로 해서 이제 진단을 하고 학교 가면서 이제 기관지도 사이즈가 커지고 하면서 좀 이벤트가 줄어들게 되긴 하죠. 버틸 수 있는 그쵸. 그런 늘어나는구나. 네네네. 오늘은 이제 천식에 대해서 그리고 이제 조금 더 디테일하게는 소아천식에 대해서 이제 공부를 했는데요. 들었는데 다 우리의 얘기 같다. 그러면 가까이 있는 소아과에서 숨쉬기 힘들어하는 사인이 있거나 너무 막 기침을 몰아서 하거나 할 때 청진을 한번 해보는 게 가장 중요합니다. 의심되는 상황이 있다 그럴 때는 일단 내가 어떤 그 항원에 반응을 하는지를 알아야 되기 때문에 알레르기 검사는 한번 꼭 해보는 게 좋다. 진단을 받았으면 그때부터는 치료를 열심히 하는 게 가장 좋습니다. 천식 쉽고도 어려운 병, 어렵고도 쉬운 병, 알고도 무서운 병이라고 설명할 수 있겠는데 전체적으로는 유병률이 조금씩 올라간대요. 공기가 안 좋은 것도 있을 것 같고 제 생각에는 진단이 더 되는 것도 있을 것 같고 우리가 막 아주 깨끗한 환경에 살고 있는 건 아니기 때문에 계속 우리가 이제 위험할 수 있는 것들은 되도록 피하고 뭐 피하지 못한 것들에 대해서 치료를 하고 이런 방향으로 가야 할 것 같습니다. 오늘도 동네병원 아는 의사를 시청해주셔서 감사합니다. 감사합니다.